حولي الرمال تلفني. މަރުވުމަށްފަހު ޤިޔާމަތާ ހަމަޔަށް ބަރްޒަޚްގެ ޢާލަމްގާ އިންސާނާގެ ޙަޔާތް ވޭތުކުރާނެ. ހެޔޮ މީހެއްނަމަ ނިޢުމަތާ އުފަލުގާ، ނުބައި މީހެއްނަމަ ވޭނާ ޢަޛާބުގާ. واللحد يحكي ظلمة فيها ابتلائي. އާދެ، މަލާއިކަތް ބޭކަލުން ކުރައްވާ ސުވާލުތަކުގެ ޖަވާބު ނުދެވޭ މީހުންނަށް ދެންވާނެ ގޮތް ބަޔާން ކުރައްވަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فينادي مناد من السماء، ދެން ގޮވާލެވޭ އަޑު އުޑުން އިވޭނެ، أن كذب، އޭނާ އެ ހަދަނީ ދޮގޭ. فأفرشوا له من النار، ނަރަކައިން އޭނާއަށް ދާން ފަތުރާށޭ. وافتحوا له بابا إلى النار، އަދި ނަރަކައިން އޭނާއަށް ދޮރެއް ހުޅުވާށޭ. فيأتيه من حرها وسمومها، އަދި އެހިނދު އޭނާއަށް ހުޅުވިފާ އެވާ ދޮރުން ނަރަކައިގެ ހޫނާ އެތަނުގެ ވޭން އޭނާއަށް ލިބިލިބި ހުންނާނެ. ويضيق عليه قبره، އަދި އޭނާގެ ކަށްވަޅަކީ އޭނާގެ މައްޗަށް ދަތި ނުތަނަވަސް ތަނެއްކަމުގާ ލެއްވިގެންދާނެ. حتى تختلف فيه أضلاعه، އޭނާގެ މޭކަށިތައް އެއްކަށިގަނޑު އަނެއްކަށިގަނޑުގެ ތެރެއަށް ވަންނަވަރު ވަންދެން، އޭނާގެ ކަށްވަޅު އޭނާއަށް ދަތިކުރެވި، އެތާގަ ފިތި ބާރުވެގެންދާނެ. ويأتيه رجل، ދެން އޭނާގެ ގާތަށް އެވަގުތު މީހަކު އަންނާނެ. قبيح الوجه، އޭނާގެ މޫނުމަތި ހުތުރުވާނެ. قبيح الثياب، އޭނާ ލާގެން ހުންނާނީ ހަޑި މުޑުދާރު ފޭރާމެކޭ. منتن الريح، އޭނާގެ ގައިން މުޅަ ކުނި ވަސް ދުވާނެ. ދެން އޭނާ އައިސް ކަށްވަޅުގަވާ އިންސާނާ މުޚާޠަބުކޮށް ބުނާނެ، أبشر بالذي يسوءك، ތިބާ ހިތާމަކުރާނެ ފަދަ ނުބައި ޚަބަރު ތިބާއަށް ހުއްޓޭ. هذا يومك الذي كنت توعد، މިއަދަކީ މީ އެ ދުވަހެއްގެ ވަޢުދު ތިބާއަށް ވެވިފާވާ ދުވަހޭ. ދުނިޔެ މަތީގާ އެ ދުވަހަކަށްޓަކާ ތިބާ ތައްޔާރުނުވެ، އެ ދުވަހެއްގެ މަތިން ޣާފިލުވެފާވާ ދުވަހޭ. ދުނިޔެ މަތީގާ ތިބާ އުޅުނުއިރު، މަރުވުމަށްފަހު އެ ދުވަހެއް އަންނާނޭކަން ތިބާ ދޮގުކޮށް އުޅުނު ދުވަހޭ. فيقول من أنت؟ ދެން އެހިނދު ކަށްވަޅުގާވާ އިންސާނާ ބުނާނޭ، ތީ ކާކުހޭ؟ فوجهك الوجه يجيء بالشر. އެހެނީ ތިބާގެ މޫނަކީ ނުބައިކަމުގެ ޚަބަރުދޭ މީހެއްގެ މޫނު ފަދަ މޫނެކޭ. فيقول أنا عملك الخبيث. އެހިނދު އޭނާ ބުނާނޭ، އަހަރެންނަކީ ތިބާ ދުނިޔެމަތީގާ ކޮށްފާވާ ނުބައި ޢަމަލުތަކޭ. فيقول رب لا تقم الساعة. އެހިނދު އޭނާ ބުނާނޭ، އޭ ތިމަންގެ ވެރި ރައްބޭ، ޤިޔާމަތް ދުވަސް ޤާއިމް ނުކުރައްވާށިއޭ. އަދިވެސް ކާފަރުންނާ މުނާފިޤުންނަށް ކަށްވަޅުގާ ކަންތައް ވެގެންދާނެ ގޮތް ބަޔާން ކުރައްވަމުން، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، ثم يضرب بمطرقة من حديد ضربة بين أذنيه. އޭނާ ކުރެވޭ ސުވާލުތަކަށް ޖަވާބު ނުދެވުމުން، ދަގަނޑު މަރުތޭލެއްފަދަ އެއްޗަކުން އޭނާގެ ބޯމަތީގާ ޖެހޭނެ. فيصيح صيحة يسمعها من يليه إلا الثقلين. އަދި އެހިނދު އަޑުގެ ނެތްތަނަށް އޭނާ ހަޅޭލަވާނެ. އަދި އޭނާ އެ ލަވާ ހަޅޭކުގެ އަޑު އިންސީންނާ ޖިންނީން ފިޔަވާ ހުރިހާ އެއްޗަކަށް އިވޭނެ. އާދެ، އެފަދަ އިހާނަތި ގޮތަކަށް މުޖްރިމުންނަށް ކަށްވަޅުގާ ކަންތައް ވެގެންދާނީ. އެއީ އެއްވެސް ޙާލެއްގާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާއަށް އަނިޔާވެރިވެވޮޑިގަންނަވާތީކީއެއް ނޫން. އެހެން ނަމަވެސް، އޭނާއަށް އެފަދަ ގޮތަކަށް ކަންތައް ކުރެވިގެން އެ ދަނީ، ދުނިޔެ މަތީގާ އޭނާ ކޮށްފާވާ ނުބައި ޢަމަލުތަކުގެ ސަބަބުން. ދުނިޔެ މަތީގާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުން އޭނާ މޫނު އަނބުރާލާފަ ވާތީ، އޭނާ ކޮށްފާވާ ޢަމަލުތަކުގެ ޖަޒާ ކަށްވަޅުގާ އޭނާ ލިބެމުން އެދަނީ. އާދެ، އޭނާ ކަށްވަޅުގަ ޢަޛާބު ލިބޭ އަޑު، އިންސީންނާ ޖިންނީން ފިޔަވާ އެންމެހާ ތަކެއްޗަށް އިވޭނެ. އެހެންވެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަ ވަނީ، لولا ألا تدافنوا لدعوت الله أن يسمعكم من عذاب القبر. ތިޔަބައިމީހުންގެ ތެރެއިން މަރުވާ މީހުން ވަޅުނުލާނެ ކަމުގެ ބިރު ތިމަން ކަލޭގެފާނަށް ހީފުޅު ނުވާނެ ނަމަ، لدعوت الله أن يسمعكم من عذاب القبر. ތިމަން ކަލޭގެފާނު ދުޢާ ކުރެއްވީމުހޭ، ކަށްވަޅުގާ ދެވޭ ޢަޛާބުގެ އަޑު ތިޔަބައިމީހުންނަށް ވެސް އިވުމަށް. އާދެ، ވަޅު ނުލިކަމުގާ ވިޔަސް، ކަށްވަޅުގެ ޢަޛާބު ޙައްޤުވެފާވާ އިންސާނާއަށް އޭނާ މަރުވުމަށްފަހު ކަށްވަޅުގެ ޢަޛާބު ލިބޭނެ. ނަމަވެސް، އެކަމުގެ ބިރުވެރިކަމުގެ ސަބަބުން މަރުވާ މީހުން ވަޅުލުމަށް ދިރިތިބި މީހުން ފަސްޖެހިދާނެތީވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެފަދައިން ދުޢާ ނުކުރެއްވީ. އާދެ، އެދުވަހުން އޭނާ ކަށްވަޅުގާ އޮންނަން ޖެހޭނީ އެކަނިމާއެކަނި. އެދުވަހުން އޭނާ ނަޞްރު ދޭނެ އެއްވެސް ފަރާތެއް، އެއްވެސް ޖަމިއްޔާއެއް، އެއްވެސް ޖަމާޢަތެއް، އެއްވެސް ދައުލަތެއް، އެއްވެސް ބާރެއް ނޯންނާނެ. ދުނިޔެމަތީގާ އޭނާ ކޮށްފާވާ ޢަމަލުތައް ފިޔަވާ އެއްވެސް އެއްޗެއް އޭނާ އެކުގާ އެދުވަހު ނުވާނެ. ދުނިޔެމަތީގާ ކޮށްފާވާ ހެޔޮ ޢަމަލަކުން ނޫނީ އެދުވަހުން އެއްވެސް ފައިދާއެއް ނުވާނެ. އެހެންކަމުން، އެފަދަ ވޭންދެނިވި ޢަޛާބުން ސަލާމަތްވާން ބޭނުންވާ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ވާނަމަ، އެ ދުވަސް އައުމުގެ ކުރިން މިއަދު ތައްޔާރުވާންވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވާފައިވާ ދީން އުނގެނި ދަސްކޮށް، އެއާ އެއްގޮތަށް ޢަމަލު ކުރަންވީ. هذه نهاية حالي، فرشي التراب.